తిరుమల చిన్న వెంకన్న ఆలయంలో ఓ భక్తుడు తన ఉదారతను చాటుకున్నాడు. తన పెళ్లి రోజు సందర్భంగా ఆలయానికి వచ్చిన భక్తులకు ఉచిత కొబ్బరి బోండాలు పంపిణీ చేశారు. ఆ భక్తుడు పంచిన కొబ్బరి బోండాలు తాగి భక్తులు ఎండవేడిమి నుంచి కాస్త ఉపశమనం పొందారు. చింతలపూడికి చెందిన రామకృష్ణారావు 45వ పెళ్లి రోజు సందర్భంగా కుటుంబ సమేతంగా చిన్న వెంకన్న స్వామిని దర్శించేందుకు ద్వారకా తిరుమల వచ్చారు. ఎండలు దంచి కొడుతున్న నేపథ్యంలో ఆలయానికి వచ్చిన భక్తులు హాయిగా సేద తీరాలి అనే ఉద్దేశంతో తన పెళ్లి రోజు నాడు అందరికీ గుర్తుండిపోయేలా వినూత్నంగా చేయాలని అనుకున్నాడు. దాదాపు 1600 కొబ్బరి బోండాలను ఓ ట్రాక్టర్పై తీసుకువచ్చి ఆలయ ప్రాంగణంలోని భక్తులకు ఉచితంగా పంపిణీ చేశారు. నా పేరు రామకృష్ణారావు, మా వాడి పేరు రాక్షలక్ష్మి, అమ్మాయి శివకళ్యాణి. మా ఇద్దరి పెళ్లి రోజు మా అమ్మాయి పుట్టినరోజు అండి. దాని నిమిత్తంగా కొబ్బరి బొండాలు వితరణ చేస్తున్నాయండి. 45వ సంవత్సరం అండి. 1500 అండి. 1600 బండాలు. నా పేరు రామకృష్ణారావు, మా వాడి పేరు